พี่น้อง เป็นไปตามคาด ตาอีสาธิตและดอลล่า และพระเอกดอลล่าก็ได้มาลาลงแล้ว พี่น้องเอ๋ย ดอลล่าธนาดุล ตาอีแล้วก็มาโพสต์ว่าจังซี่ล่ะ ตาอีสาธิตกราบขอบพระคุณบอสโนดเฮียหน่อย พี่หมอแม่หัน ทีมบริหาร พ่อครูแม่ครูทุกท่าน ตาอีขอยุติบทบาทการเป็นสมาชิกคณะหมอลำอีสานนครศิลป์ตั้งแต่บัดนี้เป็นต้นไป อีขอบคุณแฟนคลับแฟนเพลงทุกๆท่านที่ให้ความอนุเคราะห์ได้ดีเสมอมาตลอด 4 ปี 4 ฤดูกาล อีเชื่อมั่นและมั่นใจว่าตลอด 4 ฤดูกาลที่ผ่านมา อีเต็มที่กับงานและสร้างสรรค์ผลงานให้แฟนคลับแฟนเพลงทุกท่านได้เห็นศักยภาพของอี และถ่ายทอดความเป็นตัวตนของอี ผลงานที่หลากหลาย อีเป็นคนหนึ่งที่ใส่ความสุข แรงบันดาลใจและจิตวิญญาณของความเป็นศิลปินในการขับเคลื่อนความสุข เพื่อที่จะสามารถส่งต่อความสุขไปยังแฟนคลับ FC ได้ สุดท้ายอีขอกราบขอบพระคุณทุกๆท่านที่ให้โอกาสมอบให้อีได้ใช้อย่างคุ้มค่า และเกิดประโยชน์สูงสุดที่สุดแล้ว ภายในภาคหน้าบ่ว่าสิอยู่ ณ ที่แห่งใด อีจะทำให้บอสและเฮียทุกท่านภูมิใจในตัวอี เพราะถ้าไม่มีบอสกับเฮีย ทุกๆท่านที่ให้โอกาสอีคงไม่มีตาอีสาธิตในวันนี้ กราบขอบพระคุณทุกท่าน ผ่านบทความนี้จากใจจริงครับ ตาอีสาธิต พี่น้องเอ๋ย ลาแล้วเด้อ อีสานนครศิลป์ กราบขอบพระคุณแรงสนับสนุนด้วยดีตลอดเวลา 4 ฤดูกาลที่ผ่านมา ขอบพระคุณผู้บริหารทุกๆท่าน ขอบพระคุณทุกๆโอกาสที่มอบให้ด้วยดีเสมอมา แล้วก็กราบลาเวที พี่น้องเอ๋ย นี่ละหม่องหาอยู่หากิน ยกไว้เหนือเกล้า เท้าไว้เหนือหัว บางคนเพิ่นก็ขอขมาลาโทษเวทีดี ถือว่าเฮาเคยเหยียบเคยย่ำเพิ่น พี่น้องเอ๋ย สาธุให้ฮุ่งเฮืองเหลียงเรียบ แล้วก็ไปกราบลาบอสโนด พี่น้องเอ๋ย ส่วนดอลลาร์ธนาดุลก็มาโพสต์คือกัน ดอลลาร์ธนาดุลขอยุติบทบาทการเป็นสมาชิกหมอลำอีสานนครศิลป์ กราบขอบพระคุณทุกๆโอกาสจากเฮียหน่อย บอสโนด พี่หมอกรวิน แม่ใหญ่หัน แม่เขาโอ๊ต และผู้อยู่เบื้องหลังทุกท่าน ขอบคุณเวทีอีสานนครศิลป์ที่ทำให้มีดอลลาร์ในมื้อนี้ ขอบคุณแฟนคลับ แฟนเพลง บ้านฮักดอลลาร์ธนาดุลที่นั้นสนับสนุนผมคนนี้ตลอดมา เส้นทางข้างหน้าบ่ว่าดอลลาร์สิไปอยู่จุดไหน หรือจะทำอะไร ฝากพี่ๆแม่ๆเป็นกำลังใจให้ดอลลาร์ธนาดุลด้วยนะครับ สองพระเอกผู้เป็นตาฮักจากอีสานนครศิลป์ ดอลลาร์ธนาดุลและตาอีสาธิต ได้ลาลงเรียบร้อยแล้ว สิไปอยู่ทางใดก็ฮุ่งเฮืองเหลียงเหลี่ยมให้เจริญเจริญเด้อ คำแพงอีพ่อคำฮู้ผู้ดีทั้งสองคน นั่นละ บ่มีดราม่าดราหมอยอีหยัง ออกอย่างถูกต้องกติกามารยาท พี่น้อง ไปลามาไหว้ดีอยู่ ไปงามมางามดีอยู่ ให้เจริญเจริญเด้อ คำแพงอีพ่อ ไปอยู่ทางใดก็มีแต่คนฮักคนหอมเด้อ บัดยามขึ้นฮ้านก็ให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งนับแบงค์แลงเช้าจนเมื่อยมือ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ